โอ้โห สบายดีทุกท่าน เนี่ยอยู่กับเกมเมอร์ลาวทีวีเนาะ นี่จะมาสุ่มคอมเมนต์ของคุณผู้ชมที่คลิปนั้นไปเนาะ ไปเบิ่งกันเลย ฟังไป โอเค โอ้ย คอมเมนต์กันเนาะ เฮ็ดไว้จริงจัง มา แรนดอมกันเลย คนแรก โจอี้ทีวี เย่ฮี่ห้าม บ่เป็นกาก ฮะ อ่ะ ต่อไป บอย ซ่อนโลด GTA V มึงวันนี้กูก็อีพอหรอ อุ้ย สัตว์ เน็ตบ่พอแน่นอนนะ เนาะ นี่ครับ GTA V อ้าว มันคือแต่คนเก่า คือแต่คนเก่านี่ปะ มันคือแต่คนเก่านี่ปะ เอ้า เฮ้ย เปลี่ยนคนใหม่ได้ไหม พี่ครับ ขอไลน์หน่อย ไลน์ จะทิ้งลิงก์ไลน์ไว้ใต้ลุ่มคลิปนี้เลยเนาะ ต่อไป คนเก่า ข้ามไป ข้ามไป แม่งคนเก่าอยู่นี่ เฮ้ย เชี่ย แอปนี้เป็นเหี้ย โอเค เอาข้อ กูข้อ กาก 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 ไอ้สัตว์ ใครวะ โอ้ย เหี้ย เริ่มรำคาญ ไอ้สัตว์ ต่อไป มันน่าจะมีอยู่นะ เป็นหยังข้อยเฮ็ดช่องนำหลังพวกเจ้า ซับข้อยพัดขึ้นไว เป็นเพราะข้อยหน้าตาดีบ่จัก ขอบอกเด้อ ข้อยเฮ็ดช่องมาดนแล้ว แต่ว่าคลิปที่หนึ่งนะ ข้อยลงนะ เป็นคลิปอินโทร โทรดงตั้งแต่ปีกายเดือน 10 จริงข้อยเฮ็ดมาได้ ข้อยเฮ็ดจริงจังได้ประมาณจัก 4 เดือน 2 เดือนก่อนหลังนี้ข้อยบ่จริงจัง ข้อยบ่จริงจังเลย เว้าแท้ๆเลย บ่จริงจังเลย เฮ็ดคลิปแบบ กะบ่จริงจังอะ ลงคลิปแล้วกะปะไว้ประมาณ 2-3 เดือน ค่อยมาจริงจังตอนที่ ตอนนั้นค่อยลงคลิป มีหยังวะ SG ลงเรื่อยๆ เรื่อยๆ มา ปัจจุบันมีจักคลิปแล้ว ยังบ่ฮู้แหละ โอเค เป็นคอมเมนต์ที่ดี ก็น่าจะหมดละ โอเค หมดแล้วเนาะ สำหรับมื้อนี้ก็ ผู้ชมที่เข้ามาเบิ่งใหม่ก็อย่าลืมกด Subscribe เนาะ และกดไลค์คลิปนี้ บ๊ายบายทุกคน และอย่าลืมกด Subscribe ตรงนี้ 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 ตรงนี้